వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అమ్మ పాఠశాల. హలో మమ్మీస్ అండ్ డాడీస్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? సాధారణంగా చిన్నాళ్ళకి జలుబు, జ్వరం, దగ్గు ఉంటే ఏం ఫుడ్ పెట్టాలి, ఏం పెట్టకూడదు అని చెప్పి చాలామంది అమ్మాయిలకి కామన్గా డౌట్ వస్తూ ఉంటుంది. సో పెద్దవాళ్ళకి మనకే జలుబు కానీ, దగ్గు కానీ, ఫీవర్గా కానీ ఉంటే చాలా వీక్గా ఉంటుంది, ఏమీ తినాలనిపించదు, నోరంతా చేదుగా ఉంటుంది, ఏం తిన్నా సరిగ్గా డైజెషన్ అవ్వదు. ఈరోజు ఈ వీడియోలో భాగంగా చిన్నాళ్ళకి జలుబు, దగ్గు, జ్వరం ఈ మూడు ఉన్నప్పుడు, లేదంటే ఈ వీటిలో ఏదైనా ఒకటి ఉన్నప్పుడు ఏం ఫుడ్ పెట్టాలి, ఏం ఫుడ్ పెట్టకూడదు అనే టాపిక్ గురించి కంప్లీట్గా ఇన్ఫర్మేషన్ ఒక అమ్మగా నా యొక్క అనుభవాలను ఈ వీడియో రూపంలో మీ అంతా షేర్ చేసుకోబోతున్నానండి. డెఫినెట్గా ఈ వీడియో అమ్మ నాన్నలందరికీ ఎంతగానో యూస్ఫుల్ అవబోతుంది. ఏ పాయింట్ మిస్ అవ్వకుండా ఎండ్ వరకు వాచ్ చేయండి. అండ్ ఈ వీడియోలో చెప్పిన ఇన్ఫర్మేషన్ మీకు కొంచెమైనా యూస్ఫుల్ అయ్యింది అనిపిస్తే తప్పకుండా ఈ వీడియోని ఒక లైక్ బటన్ ప్రెస్ చేయండి. వీడియోలోకి వెళ్లే ముందు ఇలాంటి మరెన్నో ఇంట్రెస్టింగ్ అండ్ బేబీ రిలేటెడ్ వీడియోస్ కోసం రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకొని పక్కన వచ్చిన గంట సింబల్లో ఆల్ ఆప్షన్ కూడా సెలెక్ట్ చేసి మీరు కూడా మన ఛానల్లో జాయిన్ అయిపోండి. నేను వేసుకున్న ఈ బ్యూటిఫుల్ కలంకారీ ప్యూర్ కాటన్ శారీ అండ్ బ్లౌజ్ నేను అమెజాన్లో ఆర్డర్ ప్లేస్ చేశానండి. లింక్స్ డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాను. ఈ వీడియోలో వేసుకున్న ఈ బ్యూటిఫుల్ జ్యువెలరీ నేను శివ కలెక్షన్ వాళ్ళ దగ్గర నుంచి ఆర్డర్ ప్లేస్ చేశానండి. వీళ్ళకి స్పెషల్గా ఒక యూట్యూబ్ ఛానల్ ఉంది. వీళ్ళ యొక్క స్పెషాలిటీ ఏంటంటే కస్టమైజ్డ్ జ్యువెలరీ వాళ్ళ దగ్గర అవైలబుల్గా ఉంటాయి. చాలా వెరైటీస్లో అన్ని రకాల మోడల్స్ రీజనబుల్ ప్రైస్కి వాళ్ళ దగ్గర అవైలబుల్గా ఉంటాయి. వాళ్ళు ఇవ్వకుండా వాళ్ళ ఛానల్లో మీరు జాయిన్ అవ్వండి, సబ్స్క్రైబ్ చేసుకుని ఇన్స్టాగ్రామ్ పేజ్ కూడా ఫాలో అవ్వండి, గ్రూప్స్లో కూడా జాయిన్ అవ్వండి. జలుబు, దగ్గు, జ్వరం ఉన్నప్పుడు ఫస్ట్ ఏంటంటే ఈజీగా డైజెషన్ అయ్యే ఫుడ్ పెట్టాలండి. ఆ టైంలో కొంచెం డైజెషన్ కెపాసిటీ పిల్లలకి చాలా వీక్గా ఉంటుంది కాబట్టి ఆవ రూపంలో ఉన్నవి ఎక్కువగా మనం పెడుతూ ఉండాలి. అదేవిధంగా తక్కువ ఫుడ్ని ఎక్కువ సార్లు పెట్టాలి. అంటే సాధారణంగా డైలీ బేబీకి మనం లంచ్ ఒకసారి, బ్రేక్ఫాస్ట్ ఒకసారి, డిన్నర్ ఒకసారి పెడుతూ ఉంటాం కదా. బట్ ఈ 3 కండిషన్స్ జలుబు, దగ్గు, జ్వరం ఉన్నప్పుడు కొంచెం ఫుడ్ని ఎక్కువ సార్లు పెడుతూ ఉండాలి. థర్డ్ పాయింట్, మీరు పెట్టిన కొంచెం ఫుడ్ అయినా ఎక్కువగా న్యూట్రిషన్ వాల్యూస్ ఉన్న ఫుడ్ పెట్టాలన్నమాట. ఎగ్జాంపుల్ మీరు రోజు రైస్ ఒకటే పెడతాను అనుకోండి, ఇటువంటి సందర్భాల్లో కిచిడి లాంటి ఫుడ్, కిచిడి అంటే మనం పప్పు ఉంటుంది, అందులో రైస్ ఉంటుంది, కూరగాయలు కూడా ఉంటాయి. సో ఇలా కిచిడి లాంటి ఫుడ్ అనేది ఎగ్జాంపుల్గా మీకు చెప్పాను. ఇలా న్యూట్రిషన్ వాల్యూస్తో కూడిన ఫుడ్ అనేది పెట్టాలన్నమాట. 3 పాయింట్స్ అనేవి మ్యాండేటరీగా మనం ఫాలో అవ్వాలి. సో ఫస్ట్ ఎలాంటి ఫుడ్ పెట్టాలో మాట్లాడుకుందాం అండి. నెక్స్ట్ ఎలాంటి ఫుడ్ పెట్టకూడదో నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఏ బేబీకైనా కంపల్సరీగా పెట్టాల్సింది బ్రెస్ట్ మిల్క్ అండి. బ్రెస్ట్ మిల్క్ అనేది చిన్నాళ్ళకి అమృతంతో సమానం. త్వరగా రికవరీ అవ్వాలన్నా, నార్మల్ స్టేజ్కి రావాలన్నా బ్రెస్ట్ మిల్క్ అనేది కంపల్సరీగా పెట్టండి. బ్రెస్ట్ మిల్క్లో బేబీ యొక్క ఇమ్యూనిటీని బూస్టప్ చేసే చాలా రకాల న్యూట్రిషన్, విటమిన్స్ అనేవి ఉంటాయి కాబట్టి బ్రెస్ట్ మిల్క్ అనేది జలుబు, దగ్గు, జ్వరం ఈ 3 ఉన్న సందర్భాల్లో కంపల్సరీగా 6 months బేబీస్కి తప్పకుండా పెట్టండి. నెక్స్ట్ బార్లీ వాటర్లో మనకి చాలా రకాల న్యూట్రిషన్ వాల్యూస్ ఉంటాయండి. ఇంకా బేబీకి ఫీవర్ వచ్చినప్పుడు బాడీ టెంపరేచర్ చాలా హైగా ఉంటుంది కదా, అటువంటి టైంలో బార్లీ వాటర్ అనేది మనం పెడితే ఏంటంటే బాడీ యొక్క టెంపరేచర్ ఆటోమేటిక్గా నార్మల్ అవుతుందండి. సో బార్లీ వాటర్లో ఏంటంటే ఇన్స్టెంట్గా మనకి ఎనర్జీ ఇస్తుంది అనమాట. బేబీ 6 months అబోవ్ ఏజ్ నుంచి బార్లీ వాటర్ అనేది పెట్టచ్చు. దాన్ని ఎలా ప్రిపేర్ చేయాలో ఆల్రెడీ మన ఛానల్లో వీడియో ఉంది, కావాలి లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేయండి. నెక్స్ట్ యాపిల్ పెట్టచ్చు. యాపిల్ మీరు పెద్ద పిల్లలు అనుకోండి డైరెక్ట్గా ముక్కలు చేసి పెట్టచ్చు. చిన్న పిల్లలు అనుకోండి యాపిల్ మీరు ప్యూరీలా చేసి పెట్టచ్చు. యాపిల్ ఏంటంటే మనకి ఈజీగా డైజెషన్ అవుతుంది. అండ్ యాపిల్ ఎడే కీప్స్ ద డాక్టర్ అవే అంటూ ఉంటారు కదా. సో త్వరగా జలుబు అయితే కానీ, జ్వరం అయితే కానీ, దగ్గు అయితే కానీ త్వరగా హీల్ అవ్వటంలో యాపిల్ అనేది చాలా వరకు బేబీకి రిలీఫ్ కలిగిస్తుందండి. యాపిల్ మనం 6 months అబోవ్ బేబీస్ నుంచి వాళ్ళ యొక్క డైట్లో భాగంగా చేయొచ్చు. నెక్స్ట్ రైస్ వాటర్, అంటే మనం గంజి అని పిలుస్తూ ఉంటాం కదా. 6 months అబోవ్ బేబీ నుంచి రైస్ వాటర్ అనేది ఇవ్వచ్చండి. రైస్ వాటర్లో మనకి రిచ్గా న్యూట్రిషన్ వాల్యూస్ ఉంటాయి. ఇన్స్టెంట్గా మన బాడీకి ఎనర్జీ లభిస్తుంది. జలుబు, దగ్గు, జ్వరం ఈ 3 సందర్భాల్లో మీరు హ్యాపీగా బేబీకి రైస్ వాటర్ని ఇవ్వచ్చు. ప్లెయిన్గా ఇవ్వచ్చు, లేదు అంటే కొంచెం చిన్న సాల్ట్ కానీ, కొంచెం పెప్పర్ కానీ యాడ్ చేసి రైస్ వాటర్ని అంటే గంజి నీళ్ళని ఇవ్వచ్చు. గంజి అనేది కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఇస్తే వాళ్ళ గొంతుకు రిలీఫ్ కలుగుతుంది. స్పెషల్గా జ్వరం వచ్చినప్పుడు బాగా వీక్నెస్ ఉంటుంది కదా, ఆ యొక్క వీక్నెస్ నుంచి ఇన్స్టెంట్గా ఎనర్జీ ఇవ్వటంలో కూడా రైస్ వాటర్ అనేది చాలా వరకు హెల్ప్ చేస్తుంది. నెక్స్ట్ స్వీట్ పొటాటో ఇవ్వచ్చండి. స్వీట్ పొటాటోలో మనకి రిచ్గా న్యూట్రిషన్ వాల్యూస్ ఉండటంతో పాటు స్వీట్ పొటాటోస్ని ప్యూరీ రూపంలో కానీ మీరు చేసి ఇచ్చారనుకోండి
బ్లడ్లో రెడ్ బ్లడ్ సెల్స్ యొక్క ప్రొడక్షన్ని స్వీట్ పొటాటో అనేది చాలా వరకు ఇంప్రూవ్ చేస్తుంది. వెజిటబుల్స్లో క్యారెట్స్ని మనం హ్యాపీగా ఇవ్వచ్చు. అయితే మీరు ప్యూరీ రూపంలో చేసి ఇవ్వచ్చు, లేదంటే కిచడీలో యాడ్ చేసి ఇవ్వచ్చు. మీ బేబీస్ డైరెక్ట్గా క్యారెట్ తింటే క్యారెట్ ఇవ్వచ్చు. క్యారెట్లో మనకి రిచ్గా న్యూట్రిషన్ వాల్యూస్ ఉంటాయి, విటమిన్ సి అధికంగా ఉంటుంది. సో దట్ ఇన్ఫెక్షన్స్ నుంచి, వైరస్ నుంచి ఫైట్ చేయడానికి కావాల్సిన ఎనర్జీస్ అనేవి క్యారెట్ వల్ల లభిస్తాయి. క్యారెట్లో మనకి రిచ్గా మెడిసినల్ ప్రాపర్టీస్ అనేవి అధికంగా ఉంటాయి కాబట్టి త్వరగా రికవరీ అవ్వడానికి క్యారెట్స్ అనేవి చాలా వరకు హెల్ప్ చేస్తాయి. ఇవ్వాల్సింది పోమోగ్రానేట్ జ్యూస్, అంటే దానిమ్మ జ్యూస్ అనేది జలుబు, దగ్గు, జ్వరం ఈ 3 ఉన్న సందర్భాల్లో ఇవ్వచ్చండి. స్పెషల్గా పోమోగ్రానేట్లో మనకి యాంటీ ఆక్సిడెంట్స్ అనేవి రిచ్గా ఉంటాయి. అదేవిధంగా విటమిన్ సి ఉంటుంది. బేబీ త్వరగా రికవరీ అవ్వడానికి, జలుబు, దగ్గు, జ్వరం త్వరగా తగ్గిపోయి బేబీ నార్మల్గా అవ్వడానికి, బేబీ బాడీలో వీక్నెస్ అనేది పోగడానికి కూడా పోమోగ్రానేట్ అనేది చాలా వరకు హెల్ప్ చేస్తాయి. ప్లెయిన్ పోమోగ్రానేట్ జ్యూస్ అయినా ఇవ్వచ్చు, లేదంటే అందులో కొంచెం పెప్పర్ కూడా వేసిస్తే ఏంటంటే దగ్గు, జలుబు ఉన్న సందర్భాల్లో కొంచెం ఆ యొక్క ఫ్లేవర్ కూడా బాగుంటుంది. లేదంటే కొంచెం సొంటి పొడి అయినా మీరు యాడ్ చేసి ఇవ్వచ్చు. పోమోగ్రానేట్ జ్యూస్ చిన్నారుల కోసం ఓన్లీ వాటర్ యాడ్ చేయకుండా ఏ విధంగా తయారు చేయాలో ఆల్రెడీ మన ఛానల్లో వీడియో ఉంది, లింక్ డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాను, ఒకసారి చెక్ చేయండి. నెక్స్ట్ పసుపు పాలు అనేవి ఇవ్వచ్చండి. సో 1 year అబవ్ బేబీ నుంచి ఈ యొక్క పసుపు పాలు అనేవి ఇవ్వచ్చు. సాధారణంగా మనకు కూడా జలుబు, దగ్గు, జ్వరం ఉన్నప్పుడు కొంచెం గోరువెచ్చని పాలల్లో చిటికెడు, చాలా తక్కువ క్వాంటిటీలోనే పసుపు యాడ్ చేయండి. మరి ఎక్కువగా యాడ్ చేయాల్సిన అవసరం లేదు. ఎక్కువ యాడ్ చేస్తే వేడి చేసేస్తుంది, మోషన్స్ అయిపోతాయి. చిటికెడు పసుపు వేసేసి కలిపేసి స్పెషల్గా నైట్ టైం కనుక ఇక పాలను ఇస్తే చాలా త్వరగా జలుబు, దగ్గు, జ్వరం నుంచి ఇమీడియట్గా రిలీఫ్ కలుగుతుంది. ఎందుకంటే పసుపు అనేది మనకు ఒక మెడిసినల్ ప్రాపర్టీస్ కలిగి ఉందండి. ఇన్ఫెక్షన్స్ ఏవైతే ఉన్నాయో వాటన్నిటి నుంచి ఫైట్ చేసి ఇమీడియట్గా రిలీఫ్ కలిగించడంలో పసుపు మనకి చాలా వరకు హెల్ప్ చేస్తుంది. కాబట్టి పాలులో పసుపు వేసి కొంచెం బేబీకి 1 year అబోవ్ దాటిన బేబీస్కి ఇవ్వచ్చు. నెక్స్ట్ సూప్స్ అనేవి మ్యాండేటరీగా ఇవ్వాలండి. ఎందుకంటే మనకి జలుబు, దగ్గు, జ్వరం ఉన్న సందర్భాల్లో గొంతు కూడా కొంచెం ఇన్ఫెక్షన్గా ఉంటుంది. ఆ సాలిడ్ ఫుడ్స్ ఏంటంటే ఎక్కువగా తినడానికి మనకు కూడా చిరాగ్గా ఉంటుంది కదా, అంటే మింగడానికి, నవలటానికి కష్టంగా ఉంటుంది. అదే మీరు సూప్స్ రూపంలో కనుక ఫుడ్ని ఇచ్చారనుకోండి, అంతే వెజిటబుల్స్ అన్నీ కుక్ చేసి వెజిటబుల్ సూప్ ఇవ్వచ్చు, చికెన్ సూప్ ఇవ్వచ్చు, యాపిల్, క్యారెట్ కలిపి సూప్లా చేసి తయారు చేసి ఇవ్వచ్చు. ఇలా బేబీ యొక్క టేస్ట్ బట్టి ఇప్పుడు నేను చెప్పిన సూప్స్ అన్నింటిలో హ్యాపీగా ఏ సూప్ అయినా తయారు చేసి అనేవి ఈజీగా డైజెషన్ అవుతాయి, తినడానికి బాగుంటాయి, బేబీ గొంతులో కూడా ఈజీగా వెళ్తాయి. కాబట్టి ఈ టైంలో అసలుగా జలుబు, దగ్గు, జ్వరం ఉన్నప్పుడు సూప్స్ అనేవి కంపల్సరీగా వాళ్ళ డైట్లో భాగంగా చేయాల్సిందే. అండ్ ఈజీగా డైజెషన్ అయ్యే కొన్ని రకాల ఫుడ్ ఐటమ్స్ ఉన్నాయండి. అవేంటంటే ఇడ్లీ ఇవ్వచ్చు. ఇడ్లీ ఏంటంటే మనం ఆవిరి మీద ఉడికిస్తూ ఉంటాం, ఈజీగా డైజెషన్ అవుతాయి. అదేవిధంగా దోశ, మరి ఎక్కువగా ఆయిల్ కానీ గీ కానీ వాడకుండా ప్లెయిన్గా మీరు దోశ వేసి ఇవ్వచ్చు. ఉప్మా అనేది చాలా లైట్గా ఉంటుంది, ఈజీగా కూడా డైజెషన్ అవుతుంది. ఉప్మా కూడా తయారు చేసి పెట్టచ్చు. అండ్ ఓట్స్ అనేవి కూడా చాలా ఈజీగా డైజెషన్ అవుతాయి, ఫైబర్ కంటెంట్ అధికంగా ఉంటుంది, న్యూట్రిషన్ వాల్యూస్ ఉంటాయి. కాబట్టి ఓట్స్ని మీరు ఉప్మా లాగా చేసి ఇవ్వచ్చు. లేదంటే ఓట్స్ని మిక్సీలో గ్రైండ్ చేసేసి అదొక సెరిలాక్ లాగా ఓట్స్ సెరిలాక్ కూడా ఇవ్వచ్చు. ఇలా ఓట్స్ రకరకాల రెసిపీస్ మీరు తయారు చేసి బేబీకి పెట్టచ్చు. కిచడీస్ అనేవి ఒక టైంలో బాగా హెల్ప్ చేస్తాయండి. పెసరపప్పుతో తయారు చేయాలి, పప్పు ఉండాలి, ఆకుకూర ఉండాలి, అందులో ఖచ్చితంగా ఏదైనా వెజిటబుల్ లైక్ క్యారెట్ లాంటివి వేయచ్చు, బీట్రూట్ మీకు నచ్చిన వెజిటబుల్ వేయచ్చు, రైస్, జీలకర్ర, వెల్లుల్లి ఇవన్నీ వేసి బాగా ఉడికిచ్చేసి ఒక 4 to 5 విజిల్స్ వరకు మీరు దాన్ని కుక్ చేసేటప్పుడే కొంచెం వాటర్ ఎక్కువగా వేస్తుంటే కొంచెం మనకి సూప్ కన్సిస్టెన్సీలో వస్తుంది అన్నమాట, గట్టిగా కాకుండా. సో అలా లూజ్ కన్సిస్టెన్సీలో వస్తే తినడానికి ఫీవర్, దగ్గు, జలుబు, జ్వరం చేసినప్పుడు తినడానికి బాగుంటుంది. అండ్ టేస్ట్ కూడా చాలా బాగుంటుందండి. కిచడీ బేబీస్ అందరూ ఇష్టపడతారు. కిచడీ లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. రైస్ ప్యూరీ, అంటే ఓన్లీ రైస్ మనం ఆడించేసి ప్యూరీలా చేస్తూ ఉంటాం కదా, రైస్ ప్యూరీ పెట్టచ్చు. అటుకులు కూడా చాలా ఈజీగా డైజెషన్ అవుతాయండి, ఎనర్జీని కూడా కలగజేస్తాయి. అటుకులు మనం మిక్సీలో వేసేసి పౌడర్లా చేసి దాన్ని కూడా ప్యూరీలా చేసి పెట్టచ్చు. లేదా కొంచెం పెద్ద పిల్లలు అనుకోండి, అటుకులతో ఉప్మా చేసి పెట్టచ్చు. ఇప్పుడు నేను చెప్పిన రెసిపీస్ ఏవైతే ఉన్నాయో ఇవన్నీ ఇన్స్టెంట్గా ఎనర్జీని ఇస్తాయి, చాలా త్వరగా డైజెషన్ అవుతాయి, ఎక్కువ న్యూట్రిషన్ వాల్యూస్ అనేవి కలిగి ఉంటాయి. కాబట్టి జలుబు, దగ్గు, జ్వరం ఈ 3 ఉన్న సందర్భాల్లో ఈ ఫుడ్ ఐటమ్స్ అనేవి కంపల్సరీగా వాళ్ళ డైట్లో భాగంగా చేయొచ్చు. అంటే ఇప్పుడు ఏం పెట్టకూడదో మాట్లాడుకుందాం అండి. ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్ ఏంటంటే షుగర్ ఐటమ్స్, అంటే రిఫైన్డ్ షుగర్ కానీ స్వీట్ ఐటమ్స్ కానీ అస్సలు పెట్టకూడదు. చాక్లెట్స్ కానీ ఏమీ పెట్టకూడదు. అంటే ఎందుకు అవి పెడితే ఏంటంటే కఫం ఎక్కువైపోతుంది, జలుబు, దగ్గు ఎక్కువగా అయిపోతూ ఉంటాయి. ఇటువంటి టైంలో కంపల్సరీగా స్వీట్ అండ్ షుగర్ ఐటమ్స్ అనేవి బంద్ చేయాల్సిందే అంటిల్ తగ్గినంత వరకు. డైరీ ప్రోడక్ట్స్ అనేవి కంప్లీట్గా మనం బంద్ చేయాలండి. అంటే ప్రోడక్ట్స్ అంటే మనకి పన్నీర్ కానీ, ఐస్ క్రీమ్ కానీ, కర్డ్ కానీ ఇవేంటంటే ఎక్కువగా చేయించి ప్లమ్ అంటే
కఫాన్ని ఎక్కువగా చేసే కెపాసిటీ వీటికి ఉంటుంది కాబట్టి సో డైరీ ప్రోడక్ట్స్ అన్నీ జలుబు దగ్గు జ్వరం ఈ 3 ఉన్న సందర్భంలో డైరీ ప్రోడక్ట్స్ ఏవైతే ఉన్నాయో వాటి అన్నిటినీ కంప్లీట్గా మనం బంద్ చేయాల్సి ఉంటుంది. నెక్స్ట్ ఏంటంటే స్పైసీ అండ్ డీప్ ఫ్రైడ్ ఐటమ్స్ అనేవి అస్సలు బేబీకి ఇవ్వకూడదండి. స్పైసీ ఎక్కువగా ఉన్న ఫుడ్స్ ఏంటంటే ఆల్రెడీ వాళ్ళకి ఇమ్యూనిటీ అనేది చాలా తక్కువగా ఉంటుంది, మోషన్స్ అయిపోతూ ఉంటాయి, డైజెషన్ అవ్వదు. అండ్ డీప్ ఫ్రైడ్ అంటే ఆయిల్ ఎక్కువగా ఉన్న ఫుడ్స్ కనుక మనం జలుబు దగ్గు జ్వరం ఉన్న సందర్భంలో తీసుకుంటే ఏంటంటే గొంతు దగ్గర ఇచ్చింగ్ రావడంతో పాటు ఆ ఫుడ్ సరిగ్గా డైజెషన్ అవ్వదు. ఆయిల్ కంటెంట్ ఎక్కువగా ఉన్న తీసుకోవడం వల్ల జలుబు దగ్గు ఇంకా ఎక్కువ అయిపోతుంది, దగ్గు అయితే మరీ ఇంకా ఎక్కువ అయిపోతుంది. అంటే ఫీవర్ ఉన్న సందర్భంలో కూడా డీప్ ఫ్రైడ్ ఐటమ్స్ అస్సలు పెట్టకూడదు. ఇక స్పెషల్గా కోల్డ్ కాఫ్ ఉన్నప్పుడు కనుక బనానా పెడితే కఫం ఎక్కువైపోతుంది, జలుబు దగ్గు కూడా ఎక్కువైపోతుంటాయి. కాబట్టి బనానాని కంప్లీట్గా మనం అవాయిడ్ చేయాల్సి ఉంటుంది. మంది అంటూ ఉంటారు గ్రేప్స్ పెడితే కూడా కొంచెం జలుబు దగ్గు ఎక్కువ అవుతాయని అంటూ ఉంటారు. ఒకవేళ మీ బేబీకి ఎప్పుడైనా జలుబు ఉన్నప్పుడు గ్రేప్స్ పెడితే ఎక్కువ అవుతుంది అనిపిస్తే కంప్లీట్గా వాటిని అవాయిడ్ చేయండి. ఇది అందరికీ వర్తించదు. నా బేబీకి అయితే జలుబు ఉన్నప్పుడు గ్రేప్స్ పెడితే ఎక్కువగా రియాక్షన్స్ అయితే రాలేదు. బట్ కొంతమంది బేబీస్కి అయితే గ్రేప్స్ తింటే జలుబు అనేది ఎక్కువ అవుతూ ఉంటుంది. సో చెక్ చేసుకోండి మీ బేబీ యొక్క అలర్జీని బట్టి. జలుబు ఉన్నప్పుడు పెట్టాల్సినవి తప్పకుండా పెట్టకూడనివి. ఐ హోప్ ఈ యొక్క వీడియో చూసాక అమ్మా నాన్నలందరికీ ఖచ్చితంగా క్లారిటీ వచ్చిందని ఆశిస్తున్నానండి. ఈ వీడియోలో షేర్ చేసే ఇన్ఫర్మేషన్ ఏదైతే ఉందో కంప్లీట్గా నా యొక్క పర్సనల్ ఒపీనియన్. అంటే నేను నా బేబీకి జలుబు దగ్గు జ్వరం ఉన్నప్పుడు తను త్వరగా రికవరీ అవ్వాలంటే అలాంటి టిప్స్ అండ్ ట్రిక్స్ పాటిస్తాను, కంప్లీట్గా మీతో షేర్ చేస్తున్నానండి. ఐ హోప్ ఈ యొక్క వీడియో మీ అందరికీ ఎంతగానో యూస్ఫుల్ అయిందని ఆశిస్తున్నాను. తప్పకుండా ఈ వీడియోని ఒక లైక్ బటన్ ప్రెస్ చేయండి. ఈ వీడియోపై మీ యొక్క అమూల్యమైన అభిప్రాయాన్ని నాతో ఈ వీడియో కింద కామెంట్ సెక్షన్లో షేర్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. ఇంకా ఏమైనా టిప్స్ మీరు ఫాలో అయితే మీ యొక్క బేబీకి ఆ టిప్స్ని కూడా కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. తద్వారా మిగతా అమ్మలకు కూడా మీరు హెల్ప్ చేసిన వాళ్ళు అవుతారు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. మీకోసం ఇలాంటి మరెన్నో యూస్ఫుల్ అండ్ ఇన్ఫర్మేటివ్ వీడియోస్ ఆన్ ద వేలో ఉన్నాయి. సో స్టే ట్యూన్ టు అమ్మ పాఠశాల. మరి నెక్స్ట్ వీడియోలో మరొక చక్కని ఇన్ఫర్మేషన్తో మిమ్మల్ని కలుసుకుంటాను. అంతవరకు సెలవు, నమస్కారం. స్టే హెల్దీ, స్టే హ్యాపీ, కీప్ వాచింగ్ అవర్ ఛానల్. బాయ్.